그날 별이 무수히 쏟아지던 날, 그것은 마치 꿈속 풍경처럼 아름다운 광경이었다. 아, 미안. 나 좀 이따 알바 가야 돼. 이런 마음 싫어요. 이런 인생도 싫어요. 다음 생에는 도쿄에서 꽃미남으로 살게 해주세요. 어딨지? 계속 이상한 꿈속에 있었던 것 같은 기분이야. 다른 사람으로 사는 것 같은 꿈? 이게 뭐야? 이거 꿈속에서 그 남자애랑 꿈속에서 그 여자애랑 서로 뒤바뀐 거야? 한 가지는 분명해. 우리는 만나면 반드시 서로 알아볼 거야. 이 말을 하고 싶었어. 네가 이 세상 어디에 있더라도 내가 꼭 다시 만나러 갈 거라고. 너는 누구니? 너는 누구지?